އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަނެއްކާވެސް އާ ފޮތަކާ އެކީގަ މި ބައްދަލުކޮށްލީ. މިފަހަރު މި ބަލާލަނީ ކަހުފް ބާގާގެ މީހުންގެ ވާހަކަ އަޑުއަހަންތަ؟ އެ ވާހަކަ. ދެން ދެ ބަގީޗާގެ ވާހަކަ. އިނގޭ ވަރަށް ޢިބްރަތްތެރި ވާހަކަތަކެއް ތިކުދިންނަށް މި ގެނެސްދެނީ. ޤުރުއާނުން ވެސް ހަމަ ފާހަގަ ކުރެވޭ ވާހަކަތަކެއް ތިކުދިންނަށް މި ގެނެސްދެނީ. ދެން އެކަމަކު މި ވާހަކަ ފޮތްތައް މި ފޮތްތަކެއްގެ ގޮތުގަ ލިޔެފަ ހުރީމަ މި ފޮތްތައް މި ލިބެނީ ޤައުމީ ކުތުބުޚާނާއިން. ދެން އަޅުގަނޑުމެންނަށް މި ފޮތްތައް ފޯރުކޮށްދެއްވީތީ ކުތުބުޚާނާއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން މި ފޮތްތައް މިގޮތަށް ގެނެސްދިނުމުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ވެސް ތިކުދިން ފޮތް ކިޔުމަށް ޝައުޤުވެރިކަން އިތުރުކުރުމާ އެކީގަ އަދި ޤުރުއާނުން ފާހަގަކޮށްލެވޭ މި ވާހަކަތަކެއް ވެސް ހުރުމާ އެކީގަ މީގެން ޢިބްރަތްތަކެއް ތިކުދިން ޙާޞިލްކުރުން. އެހެންވީމަ މިއަދުގެ ވާހަކައަށް ވެސް ޖެހިލާނަން އިނގޭ. މި އެއް ޒަމާނެއްގަ މިއުޅެނީ ވަރަށްވެސް އަނިޔާވެރި ރަސްކަލެއް އިނގޭ. ދެން މި ރަސްގެފާނު މި ކުރާ ކަމަކީ އިސްލާމް ދީނަށް ވަންނަ ބަޔަކު ވެއްޖެއްޔާ އެ ބަޔަކަށް ވަރަށް އަނިޔާވެރިކޮށް ކަންކަން ކުރަނީ، ބައެއް މީހުން މަރާ އެކަހަލަ ކަންކަން މި ކުރަނީ. އެހެންވީމަ އެކަމާ ބިރުން އިސްލާމް ދީނަށް މި ބަދަލުވި ބައެއް މީހުން މި ގައުމުން ބޭރުވެ އެކި ތަންތަނަށް މި ދަނީ ދޯ. މިހެން ދިއުމުގެ ތެރޭގަ ހަތްވަރަކަށް މީހުން ކަމަށް މި ފޮތުގަ ވެސް މި ވަނީ. މި މީހުން ވެސް ހަމަ އެއްރެއަކު ނުކުމެގެން މި ދިޔައީ، ފިލައިގެން ގައުމުން ނުކުމެގެން މި ދިޔައީ އިނގޭ. ދެން ވަރަށް ދުރަށް ގޮސް އެމީހުންނަށް މި ފެންނަނީ މި ހޮހަޅައެއް، ފަރުބަދައެއްގަ ހުރި ހޮހަޅައެއް. ދެން އެ ހޮހަޅަޔަށް ވަދެ އެމީހުން ދުޢާ މި ކުރަނީ އެމީހުން ސަލާމަތް ކުރައްވާތޯ ދޯ. ދެން އެމީހުން މި އެތަނުގަ ކުޑަކޮށް އަރާމުކޮށްލަން މަޑުކޮށްލި. މަޑުކޮށްލި ތަނަކާ އެމީހުންނަށް ނިދެނީ. ނިދުނީމަ ދެން އެހާ ހިސާބުން އެމީހުންނަކަށް ނޭނގެ ވީ ގޮތެއް. ދެން އޭގެ އެތައް ގަރުނެއް ފަހުން އެމީހުން މި ހޭލީ އިނގޭ. ހޭލައިގެން ހޭލެވުންއިރު އެންމެން ވެސް މިތިބީ ބަނޑުހައިވެފަ. ދެން އެމީހުންނަކަށް ނޭނގެ އޭރުގަ ކިހާ ދުވަހަކަށް ކަމެއް އެމީހުންނަށް މި ނިދުނީ. ދެން ހޭލައިގެން ބަނޑުހައިވީމަ ކާއެއްޗެއް ގަންނަން ވެގެން ދިޔައިރުގަ އެއްކަލަ ކުރީގަ އަނިޔާވެރިކޮށް އުޅުނު ރަސްގެފާނެއް ވެސް ނޫން، އޭގެ އެހެން ރަސްކަލެއް މިހާރު ދެން އެ ގައުމުގަ މި ހުންނެވި އިނގޭ ވެރިކަން ކުރަން. ދެން އެމީހުން އެ ބާޒާރަށް ގޮސް އެއްޗެއް ގަންނަން ވެގެން މި އެމީހުން އަތުގަ ހުރި ފައިސާ މި ދިނީ. ދިނީމަ މި އެތަނުގަ ތިބި މީހުން ވެސް އަޖައިބުވާނެ އެއީ ވަރަށް ކުރީ ޒަމާނުގަ ބޭނުންކުރި ފައިސާ. އެހެންވީމަ އެހާ ހިސާބުން އަސްލު އެމީހުންނަށް މި އެނގެނީ ތިމަންނަމެން ވަރަށް ކުރީގެ ޒަމާނެއްގައޭ ތިމަންނަމެން އެތަނަށް ނިދިފަ މި ތިބީ. އެކަމަކު ތިމަންނަމެންނަށް ހީވީ އެއްދުވަސް ނޫނީ އެއްދުވަސް ބައި މިހާ ކުރު މުއްދަތެއްގައި ތިމަންނަމެންނަށް ނިދުނީ ނޫނީ އެހާ ކުޑަ ވަގުތުކޮޅެއްގައި. އެކަމަކު އެއަށްވުރެ މާ ގިނަ ދުވަސްތަކެއް ދޯ މި ދިޔައީ. ދެން އެހާ ހިސާބުން އެމީހުންނަށް އެކަ މި އެނގިގެން މި ދިޔައީ މި ތިމަންނަމެން ﷲ އަށް ފުރިހަމަޔަށް އިތުބާރުކޮށް، ތިމަންނަމެންނަށް ދެރަގޮތެއް ނުވާނެކަން އެގޮތަށް ވިސްނުމުގެ މުހިއްމުކަން ދޯ. ތިމަންނަމެން އަބަދުވެސް އެދެން ޖެހޭނީ، އަހަރުމެން ހުރިހާ އެންމެން ވެސް އެދެން ޖެހޭނީ، މަދަދަށް އެދެން ޖެހޭނީ ﷲ އަށްކަން. އެހެންވީމަ މީގަ ވެސް އެންމެ ބޮޑަށް ފާހަގަކޮށްފަ މިވަނީ މި މަރުވުމަކީ އެއީ ހަމަ ވާ ކަމެއްކަން. ބައެއް ކުދިން ގަބޫލު ނުކުރޭ، ބައެއް މީހުން ގަބޫލު ނުކުރޭ ދޯ މަރުވުމަށްފަހު ދެން ވާނީ ދެން އަލުން އަނބުރާ މި ދުނިޔެއަށް އަންނާނެ ކަމެއް. އެކަމަކު މަރުވުމަށްފަހުގަ ވެސް އަދި އޮތީކަން އަސްލު އަހަރެމެންގެ ހަޔާތް މި ފެށުނީކަން. އެހެންވީމަ މި ދުނިޔޭގަ ރަނގަޅަށް އުޅެން ޖެހޭކަން އެއީ ހުރިހާ ކުދިންނަށް އެނގޭނެ ކަމެއް ދޯ. އެހެންވީމަ އެގޮތަށް ހަމަ މި މަރުވުމަށްފަހުގަ ދިރުއްވުން ވެސް އެބައޮތްކަން މި ވާހަކައިން ހަމަ އެނގިގެން މިދަނީ. ހާއްސަކޮށް މި ﷲ އަށް އަހަރުމެން ފުރިހަމައިން އިތުބާރު ކުރަން ޖެހޭކަން. ދެން މި ފެށެނީ ދެވަނަ ވާހަކަ. ދެވަނަ ވާހަކައިގަ މި އުޅެނީ ދެ ދަނޑުވެރިންގެ. އެއް ދަނޑުވެރިޔަކީ ވަރަށް މުއްސަނދި ދަނޑުވެރިއެއް، އަނެއް ދަނޑުވެރިޔަކީ ވަރަށް ފަގީރު ދަނޑުވެރިއެއް. މިތަނުން އެންމެ ރަނގަޅަށް މި ހެދެނީ ވެސް މުއްސަނދި ދަނޑުވެރިޔާގެ ދަނޑު. ވަރަށް ބައިވަރު އެއްޗެހި އެބަހުރި މީގަ. ގަސްތައް، އާފަލާ، ދެން އެކި ބާވަތް ބާވަތުގެ މޭވާޔާ، ދެން މި ކަދުރާ، މިކަހަލަ ވަރަށް ގިނަ، ވަރަށް ބައިވަރު، ވަރަށް ރީތި މާމެލާމެއްޔާ، ވަރަށް ރީތި ކޮށް ހުންނަނީ އޭނަގެ ބަގީޗާ އިނގޭ. ދެން އެކަމަކު ދެވަނަޔަށް މި ހުންނަ ދަނޑުވެރިޔާ އެއީ އެއްކަލަ ފަގީރު ދަނޑުވެރިޔާ. ކޮންމެ ފަހަރަކު މި ދަނޑު ކައިރިއަށް ދިޔާމަ ނޫނީ މި މުއްސަނދި ދަނޑުވެރިޔާގެ ދަނޑަށް ދިޔާމަ އޭނަ ކޮންމެ ފަހަރަކު ފޮނި ކަނޑާފަ މި ބުނަނީ ބަލާބަލާށޭ ތިމަންނަގެ ދަނޑު ކިހާ ރީތި ހެއްޔޭ ދޯ؟ ކިހާ ރީތި މާތަކެއް ހޭ އަޅާފަ މިހިރީ ވެސް، ކިހާ ބައިވަރު މޭވާތަކެއް ހޭ އަޅާފަ މިހިރީ. އެކަމަކު މި ފަގީރު ދަނޑުވެރިޔާގެ ނެތެއްނޫން ހޭ އެއްވެސް، ރަނގަޅަކަށް ނުވެސް ހެދެއެއްނޫން ހެއްޔޭ؟ އެހެން ތިމަންނަ ވަރަށް ހިތްވަރުންނޭ، ތިމަންނަ ވަރަށް މޮޅުވީމައޭ މިގޮތަށް މި ހެދުނީ. އެގޮތަށް އޭނަގެ ވާހަކަ މި ހުންނަނީ އިނގޭ. ދެން އެކަ އޭނަ ވަރަށް މި ބޮޑާކަމާއެކީގަ އެގޮތަށް ވާހަކަ މި ދައްކަނީ. ދެން ކޮންމެ ފަހަރަކުވެސް މިގޮތަށް ވާހަކަ ދައްކާތީ މި ފަގީރު ދަނޑުވެރިޔާ އަސްލު ވަރަށް ދެރަވާނެ ދޯ. ކޮންމެ ކުއްޖެއް ވެސް ދެރަވާނެ އަނެއް ކުއްޖާ ދެރަ ކުރަންޏާ. އެގޮތަށް މި މުއްސަނދި ދަނޑުވެރިޔާ މި ވާހަކަ ދައްކަނީ. ދެން އޭގެ ފަހުގަ މި ވާހަކައިން މި އެނގިގެން ދަނީ އެއްކަލަ ފޮނިކެނޑި ދަނޑުވެރިޔާ، މުއްސަނދި ދަނޑުވެރިޔާޔަށް ދެން ޖެހިގެން އައި ދުވަހު ބަލާލިއިރުގަ އޭނަގެ ދަނޑު އެއްކޮށް ހަލާކުވެފަ މިއޮތީ. އިނގޭ؟ އެއީ އޭނަ ގަބޫލު ކުރި ގޮތުގަ އޭނަގެ ހިތްވަރުން އޭނަ ކުރި މަސައްކަތުން އޭނައަށް ދަނޑު އެހާ ރީތިކޮށް، އެހާ ފުރިހަމަ ދަނޑެއް އޭނައަށް ލިބިފަ، އޭނަ ބައިވަރު މޭވާތަކާ އެއްޗެހި ލިބުނީ. އޭނަ އެއްވެސް ވަރަކަށް ޝުކުރުވެރިއެއް ނުވޭ ﷲ އަށް ދޯ. އޭނައަށް އެ ނިޢުމަތްތައް ދެއްވި ކަމަށްޓަކާ. އެހެންވީމަ އެއީ އެންމެ ބޮޑު މައްސަލައަކީ. އެހެންމަ މީގެ މި ދައްކުވައިދެނީ ނޫނީ އަންގައި މި ދެނީ އެއްވެސް ކަމަކަށް ތިކުދިންނަށް ވެސް ވަރަށް މޮޅު ކަމެއް، ތިކުދިން ކިޔެވުމަށް މޮޅު ނޫނީ ވަރަށް ރީތި ކުއްޖެއް ވެއްޖަސް އަބަދުވެސް ޝުކުރުވެރިވާން ޖެހެނީ ﷲ އަށޭ. ތިމަންނަ ރީތިވީ، ތިމަންނަ މޭކަޕް ކޮށްގެން ހުރީމޭ ނޫން، އެހެން ނުބުނާނެ އިނގޭ. އަބަދުވެސް ބުނާނެ ނޫނީ ރީތި ހެދުމެއް ލީމޭ، އެހެނެއް ނޫން. ތިމަންނައަށް ﷲ ދެއްވި ނިޢުމަތްތަކުންނޭ ތިމަންނަ ރީތިވީ. ﷲ ތިމަންނައަށް ވަރަށް ރީތި ހެދުމެއް ދެއްވީމޭ، ތިމަންނައަށް މިއަދު ހެދުން ވެސް ލައިގެން މިހިރީ ތިކުދިންނަށް ތިމަންނަ ރީތިކޮށް މި ފެންނަނީ ދޯ. އެގޮތަށް އަބަދު ޝުކުރުވެރިވާން ޖެހޭނެ. ބޮޑާވެގެން ނުވާނެ. ތިމަންނައަކީ މިހާ މޮޅު ކުއްޖެކޭ ނޫނީ މުއްސަނދި ކުއްޖެކޭ އެގޮތަށް ބުނެގެން ނުވާނެ. އަބަދުވެސް ވަރަށް ރަނގަޅަށް ވަރަށް ހިތްހެޔޮ ވާން ޖެހޭނެ ހުރިހާ ކުދިންނަށް ވެސް. އިނގޭ؟ އެހެންމަ އެއީ މި ވާހަކައިން މި އެނގިގެން ދިޔަ މެސެޖަކީ. ތިކުދިން މި ވާހަކަ ކިޔަން ބޭނުންވެއްޖެޔާ ވެސް ހަމަ ގައުމީ ކުތުބުޚާނާ ދިޔައިމަ މި ވާހަކަތައް ލިބޭނެ. މިހާ ހިސާބުން އެހެންވީމަ މިއަދުގެ އެޕިސޯޑް ވެސް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.